ދެން މިބައި ފުރިހަމަ ކޮށްލާނީ. އަދި އިންނަން ތިންވަނަ ބައިގަ މި ޒިންމާވާ ފަރާތުގެ މައުލޫމާތު. މިސާލަކަށް ކުންފުންޏެއްގެ ފަރާތުން ޒިންމާވާ ފަރާތެއް. ފަސްވަނަ ބައި މި އިންނަނީ ޚިޔާލުކުރެވިފަ ހިދުމަތް ކޯޑާ ގުޅޭ ބައި ފުރުވުން. އިމްޕޯޓް އެކްސްޕޯޓް. ވިޔަފާރި ނިސްބަތްވާ ސެކްޓާ ދޯ މި ޕަބްލިކް ބިޒްނަސް. މަމަ ޒިންމާވާން ޖެހޭނީ ވެރިފަރާތްތައް ނޫނީ އެހެން ބޭފުޅަކަށް ޒިންމާވެވޭނެތޯ؟ އެހެން ބޭފުޅަކަސް ވެވޭނެތީ ކަންނޭނގެ ވަކިން މި އިންނަނީ ދޯ. އާންމުކޮށް ކުންފުނީގެ އެމްޑީ ނޫނީ އޯނަރ ފުރަނީ އެބަ. މި ފޯމް ތުރޫ ގޮތަށް މި އިމްޕޯޓް ލައިސަންސް ދޫކުރަން. އިމްޕޯޓް ލައިސަންސެއް މިހާރު ބޭނުމެއް ނުވާނެ. ކަސްޓަމްގެ ސީ ނަމްބަރު ލިބުނީމަ އެ ނިމުނީ. އޯކޭ. އެއީ މިހާރު ބޭނުންވާ އެއްޗަކަށް ރާއްޖެ މުދާ އެތެރެކުރަން ބޭނުންވަންޏާ ކަސްޓަމްގަ ރަޖިސްޓްރީ ކޮށްލާށޭ ހިސާބުން އިމްޕޯޓް ލައިސަންސް އެއްވެސް ހެޑޭކެއް ނީންނާނެ. ޓްރޭޑް މިނިސްޓްރީގަ ރަޖިސްޓްރީ ކޮށްފައި ދެން އަންނަންވީ ކަސްޓަމަށް. ކަސްޓަމް މި ރަޖިސްޓްރީ ހަމަ އޮންލައިންކޮށް ކުރެވޭނެ. އިނގޭ. ދެން މިއަށް ބޭނުންވާ ޑޮކިއުމެންޓްތައް ދައްކާ. އަޑެއް ނީވޭ. ރަނގަޅު ގޮތަކީ ކުންފުންޏެއް މެދުވެރިކޮށް އެއްޗެހި ގެނައުން ހެއްޔޭ ނޫނީ އަމިއްލަ ގޮތުން މިކަމަށް ކުރިއަށް ދިޔައީ؟ މީގަ އަސްލު މި ބުނަނީ ކުންފުންޏެއް މެދުވެރިކޮށް މިސާލަކަށް ގެނެވޭތާ ޔޫކޭން ނުގެނެވޭނެ. އަހަރުމެންނަށް މިހާރު ޗާންސެއް ލިބިފަ މިހިރީ ޗައިނާއިން އިންނަ ވެއާހައުސްއެއް އެބައިން އެމީހުން އަމިއްލައަށް ކްލިއަރ ކޮށްފަ ޑެލިވާ ކޮށްދޭން. ދެން ނިޒާމަށް އެނގޭ ލަންކާގެ އެބަ ތިބި އެޖެންޓުން ހަމަ ކްލިއަރ ކޮށްފަ ޑޯއެއް ޑޯ ޓު ޑޯއެއް ޑެލިވާ ކޮށްދޭ. މެލޭޝިޔާގެ އެބަ ތިބި، ސިންގަޕޫރުގެ އެބަ ތިބި، އިންޑޮނޭޝިޔާއިން އަދި ނިޒާމަކަށް ނޭނގޭ އެކަހަލަ އެޖެންޓެއް. މިސާލަކަށް އިންޑޮނޭޝިޔާއިން އެކަހަލަ އެޖެންޓެއް ނޭނގެންޏާ ދެން ގެންނަން ޖެހޭނީ ކޮންމެސް ކުންފުންޏެއްގެ ނަމުގަ ނޫނީ އަމިއްލަ ނަމުގަ ގެނެސް ހަމަ ރަޖިސްޓްރީ ކުރަން އެބަ ޖެހޭތަ؟ ކުންފުންޏެއް ނަމުގަ ގެންނަންޏާ. ދެން ރަޖިސްޓްރީ ކުރާއިރު ބޭނުންވާ ޑޮކިއުމަންޓްތައް މިހިރީ ކުންފުނީގަ ރަޖިސްޓްރީ ކޮޕީ، މާގިނަ ޑޮކިއުމަންޓެއް ބޭނުމެއް ނުވޭ. ދެން އަނެއް ކުންފުނި ރަޖިސްޓްރީ ކުރާއިރު އިންނާނެތަ ކުންފުނީގެ އެކްޓިވިޓީސް ފޯމެއް ރަޖިސްޓްރީގެ އަނެއް ސެކަންޑް ޕޭޖުގަ އިންނާނެ. އެ ފޯމް ހުށަހަޅަން ޖެހޭނެ. ދެން އަމިއްލަ އެސްޕީ މީހުން ވެއްޖެޔާ އައިޑީ ކާޑު ކޮޕީ ބޭނުންވާނެ. ދެން އިތުރު ޑޮކިއުމަންޓެއް ނެތް. ހުށަހަޅަން ވަރަށް ފަސޭހަ. އެއްޗިއްސާއެކު މީނދި ފެންނަނީ ކަސްޓަމްގެ އެޑްމިން މެއިލްއަށް ފޯވާޑް ކޮށްލީމަ ރަޖިސްޓްރީ ކުރެވޭނެ. ދެން މިތަން ފޯމުގަ މިހުރި ތަންތަން ކިޔާލާތި، ކިޔާލީމަ ވަރަށް ފަސޭހަވާނެ. އަޅުގަނޑު މި ސުވާލު ކޮށްލަން މިސާލަކަށް އަމިއްލައަށް މި އަލަށް ފަށައިގަންނަ ކުއްޖަކު ވެއްޖެޔާ ވަރަށް ގިނަ ކަންތައްތަކެއް ކުރިމަތިވާނެތާ ރަނގަޅަށް ވާނުވާ ނޭނގި މިކަމުގެ ތެރެއަށް ވަނީމަ. އެހެންވެ އަސްލު މި ސުވާލު ބޮޑަށް. ނިޒާމު މިރޭ ބޮޑަށް މި ކިޔާދެނީ ރާއްޖެއިން އެތެރެވާ އެހެން ހުރިހާ ވަކި ޗައިނާ އަހަރުމެން އެޖެންޓު ތުރޫކޮށް، މި ރޭގަ އަހަރުމެންގެ އެޖެންޓު ތުރޫކޮށް ގެނައުމަކަށެއް ނޫނޭ. ޑޯ ޓު ޑޯ ވެސް ޑެލިވާ ނުކުރާ އެހެން އެއްޗިއްސަށް ބަލާފަ މި ކިޔާދެނީ. އެކަމް އަމިއްލައަށް އަލަށް ފަށާ ކުދިންނަށް ހަމަ ވަރަށް ރަނގަޅު ޗޮއިސްއެކޭ، ވަރަށް ރަނގަޅު އޮޕޮޗުނިޓީއެކޭ ރޭގަ އަހަރުމެންނަށް އެ ލިބުނީ. ފޯވާޑާއިން އަހަރުމެންނަށް ހެލްޕް ވެދެނީ ތިމަންނަމެން އަމިއްލަ ނަމުގަ އެތެރެކޮށްފަ ދޮރާ ހަމަޔަށް ފޮނުވާލަދޭނަމޭ. އެ ވަރަށް ރަނގަޅު ޗޮއިސް. އަނެއް ފޯވާޑާ ތުރޫކޮށް އެހެން ގެންނަންޏަކާ ބޭނުމެއް ނުވާނެ ދޯ ތި ހުރިހާ ފޯމުތަކާ އެއްޗިއްސެއް ފިލް ކުރަން ހަދާކަށް ނުޖެހޭ. ބޭނުމެއް ނުވާނެ. އެކަމް ފޯވާޑާ ތުރޫކޮށް ގެނަޔަސް އޭގަ އިންނާނެ އެއްތަންކޮޅު އެމީހުން ކަސްޓަމް ކުލިއަކޮށް އެމީހުންގެ ނަމުގަތޯ ރާއްޖެ އެތެރެ ކުރަނީ އެ ބަލަން ބޭނުންވަނީ. އެމީހުންގެ ނަމުގަ ރާއްޖެ އެތެރެ ކުރަންޏާ ނުޖެހޭނެ. އޭގެ މާނައަކީ އެމީހުންނޭ ކަސްޓަމަށް ރަޖިސްޓްރީ ކޮށްފަ އިންނާނީ. އަހަރުމެންނެއް ނޫނޭ. އެތެރެ ކުރާ މީހާއެއް ނޫނޭ. މިސާލަކަށް ދިރާގަށް ވެސް އެމީހުން ކައިރި ބުނެދާނެ ކަލޭމެން ގެނެސްދީބަލާށޭ 50 ފޯނު، އައިފޯނުގެ. އެކަމަ އެތެރެކުރާ، ރާއްޖެ އެތެރެކުރާ ކަސްޓަމުގެ ސްޓޭޓަސްތަކާ ހުރިހާ އެއްޗެއް، ސްޓެޓިސްޓިކްސްތަކާ ހުރިހާ އެއްޗެއް ތެރޭގަ ހުންނާނީ އެމީހުން އެތެރެކުރި ކަމަށް، ދިރާގު އެތެރެކުރި ކަމަކަށް ނީންނާނެ. މައްސަލައެއް ޖެހުނަސް ދިރާގެއް ނޫން، އެއްކަލަ މީހެއް ކުންފުނި. އެހެންވީމަ އެއްވެސް ކަހަލަ ހެޑޭކެއް ނީންނާނެ، ދިރާގަކަށެއް ހަމަ އެމީހުންނަށް ހަވާލުކޮށްލަންވީ. އޭރު މި ޖީއެސްޓީ ކިހިނެއްތޯ އިންނާނެ ގޮތަށް އެހެން ބޭފުޅަކު ގެނައިމަ؟ ޖީއެސްޓީއަކީ ހަމައެކަނި ވިއްކާ ގަޑީގަ އަންނާނެ. ރާއްޖެ އެތެރެ ކުރާ ގަޑިއަކަށް ވެސް ޖީއެސްޓީ ދައްކާކަށް ވެސް ނުޖެހޭނެ. އެ ފޯނު ވިއްކާ ގަޑީގަ ދެން އޭގެ ފަހުގެ ޓްރާންސެކްޝަންތަކަށް ޖީއެސްޓީ އަރާން ދާނެ. ޖީއެސްޓީ ރަޖިސްޓަރ ކުރަންޖެހޭނެ 5 ލައްކަ ވަރަށް މަތިވަންޏާ ދޯ؟ 1 މިލިއަން، އަހަރަކު 1 މިލިއަން ރުފިޔާގެ ވިޔަފާރި ކުރެވެންޏާ. މިހާރު އިންނަނީ 1 މިލިއަން ދޯ؟ އާ، ރަނގަޅު. 1 މިލިއަންތަ 10 މިލިއަންތަ އޭ ސީދާ ކޮންފިއުޒް ވެއްޖެ ކުޑަކޮށް އިނގޭ، އޮޅެއްޖެ. އަހަރަކު 1 މިލިއަން ރުފިޔާގެ ވިޔަފާރި ކުރެވެންޏާ 1 މިލިއަން. އަޅުގަނޑު 1 މިލިއަން. 1 މިލިއަން އަޅުގަނޑު ދެނެ. އޭގެ މާނަޔަކީ އެއްކަ ފޯވާޑާ ތުރޫކޮށް ގެންނަ މުދާ ގޭގަ ބަހައްޓައިގެން ވިއްކާ ވިއްކާ މިސާލަކަށް އެތައް ބަޔަކަށް އެބަ ވިއްކޭ. އަހަރެއްގެ މައްޗަށް 1 މިލިއަން ރުފިޔާގެ ވިޔަފާރި ކުރެވިއްޖެ ޖީއެސްޓީއަށް ރަޖިސްޓްރީ ކުރަން ޖެހޭނެ. އޯކޭ، މިހާރު ކަސްޓަމްގަ ރަޖިސްޓްރީ ކުރެވުނީ. ކަސްޓަމަށް ހަމަ މެއިލް ކޮށްލީމަ، އެމީހުން ރަޖިސްޓްރީ ކޮށްފަ 2-3 ދުވަސް ތެރޭގަ ރިޕްލައި ކޮށްލާނެ. މިހާރު މިސާލަކަށް ބުނަންޏާ މި އަޅުގަނޑު މި ޕޭ ކުރަނީ އެކޮޅަށް. ޕޭކޮށްފަ ދެން ފޯވާޑާ ތުރޫކޮށް މި ގެންނަނީ. ގެންނައިރު އެ މުދާ ފޯވާޑާގެ ނަންމައްޗަށް ބަދަލު ކުރެވޭނެތަ ގެނައުމުގެ ކުރިން؟ ގެނައުމުގެ ކުރިން ތި ބުނަނީ؟ މިބުނީ މިހާރު މިސާލަކަށް އަޅުގަނޑު ޕޭ ކުރަނީ. ޕޭކޮށްފަ ދެން އޭތި އަންނާނެ މިސާލަކަށް އަޅުގަނޑު ނަންމަތީގަތާ ފޯވާޑާ ތުރޫކޮށް ގެނަޔަސް. ޔެސް. ދެން ނީނާނެ ދޯ އޭތި މި ފޯވާޑާގެ އެ ކޮމްޕެނީ ނޫނީ ކޮމްޕެނީގެ ނަންމައްޗަށް ބަދަލު ކުރެވޭކަށް؟ ހަމައެކަނި ނީންނާނެ ގޮތަކީ އެއް ކަންޓްރީން އަނެއް ކަންޓްރީއަށް ބަދަލުވާ މި ބޯޓަށް މި އަރަނީނު، ބޯޓަށް އަރާއިރު ކަނޑާ ޑޮކިއުމަންޓުތައް ބީއެލް މި ކަނޑަނީނު. އެއްގައުމުން އަނެއްގައުމަށް އެތެރެވާއިރު އިންނާނީ ސީފްރޭޓުން ވެއްޖެޔާ ބިލް އޮފް ލޭޑިން. އޭގަ އިންނަ ނަމަކީ ފޯވާޑާގެ ނަން ވެއްޖެޔާ އެހިސާބަކުން ބޯޓަށް އެރުމަށްފަހު ދެން ބަދަލު ކުރަންޏާ ވަރަށް އުނދަގޫތަކެއް އަންނާނެ. އަދި ރާއްޖެ އައުމަށްފަހު ވެއްޖެޔާ އަދި ވަރަށް އުނދަގޫ ވާނެ ނަން ބަދަލު ކުރަންޏާ. މިހާރު ތިބުނީ އޭތި އަންނާނެ ސީދާ ހަމަ ފޯވާޑާގެ ނަންމަތީގައި ދޯ؟ މިހާރު އެ ފޯވާޑާ އެމީހުން އެބުނަނީ ތިމަންނަމެން ކުލިއަރ ކޮށްފަ ތިމަންނަމެން ޑެލިވާ ކޮށްދޭނަމޭ. އޭގެ މާނަޔަކީ އެމީހުންގެ ނަމުގައި ރާއްޖެ އެތެރެވާނީ. އޯކޭ، އޯކޭ. މިހާރު ގެޓް ވެއްޖެ. އެކަ އަނެއް ރިސީވާ ފަރާތުގެ ނަމާ އެއްޗެއް ހުންނާނެ. އެމީހުން އެބުނަނީ ތިމަންނަމެން ރަޖިސްޓްރީ ކޮށްފަ ތިމަންނަމެން ފޮށިގަނޑު ބޭރުގަ ޖަހާލަ ދޭށޭ. އާދެ، މި ސުވާލަށް ޖަވާބެއް ދީފާނަން. މިހާރު އެގޮތަށް މި އެބޭފުޅުން ގެންނަ މުދާ މިކޮޅަށް ގެނެއްސަ ކަސްޓަމަރުންނާ ހަވާލު ކުރާއިރުގަ އެ ކަސްޓަމަރަކަށް އެ ކަސްޓަމަރެއް ބައްލަވައިގެން މުދާ ވަކިން ލިބޭނެ. އެކަމާ ދޭތެރޭ ނުޖެހޭނެ ކަސްޓަމަރ ވިސްނާކަށެއް. އެއީ ފުރަތަމަ ގަންނަ ހިސާބުން ފެށިގެން ފޯވާޑް އެޑްރެސްއެއް ދާނެ ހަމަ ތިބޭފުޅުން ނަމުގަ. ދެން އޭގަ މި އަޅުގަނޑުމެންނަށް ލިބޭ ފައިދާއަކީ މުދާ އެތެރެވާއިރު މި އިމްޕޯޓް ކުރަނީ އެ ކުންފުނި ނަމުގަ. ސާފު ޖެދެއްތަ؟ ރަނގަޅު. ދެން އެ ސޯ އެހެން ވެއްޖެޔާ މި އަޅުގަނޑުމެން ތިބެން ޖެހޭނީ ހަމަ ޕޭ ކޮށްލާފަ ނިދާލާފައިނު ތިބެން ޖެހޭނީ ތިއްބާ އަތަކަށް ނުދާ ރަނގަޅު، ތީ ރަނގަޅު. ގޮތުން. އާދެ، އާދެ. މިހާރު އެއްކެ ކަންކޭ އެމީހުން ޕޭޖަށް ދިޔާމަ އެބަ އަރާ ވަރަށް ގިނަ އެކަހަލަ ފޯވާޑް ކުރާ މީހުން ހަމަ އެބަ އަރާ ރާއްޖެ ޝިޕް ކުރާ މީހުންގެ އެއްޗެއް އެޑުތަކާ އެއްޗެހި އަރާ މިހާރު. ރަނގަޅު، ރަނގަޅު އުޅޭ ބައިވަރު. މި ބުނީ ބައިވަރު އުޅޭނެ އެނގޭ ހަމަ. މީގަ އޮންނާނެ ދިރާސާ ކުރުން، ދިރާސާ ކޮށްލާ ހަމަ ރަނގަޅު އޮޕްޝަންއެއް ނެގީމަ އިންނާނެ ބަރާބަރަށް. ނިޒާމަށް އެނގޭ ހަމަ ތިކޮޅުން ބޭނުންވަންޏާ ލަންކާއިން އެގޮތަށް ހަމަ ދޮރުން ދޮރަށް ޑެލިވާ ކޮށްދޭ މީހުން ވެސް އެބަތިބި. މެލޭޝިޔާއިން ވެސް ދެ ކުންފުންޏެއް އެބަ އެނގޭ ހަމަ އިންޓަރނޭޝަނަލްކޮށް ހަމަ އެކަ މެލޭޝިޔާ ކުންފުނިތައް ވާހަކަ މި ބުނީ. ރާއްޖެއަށް ޕޭކޮށްގެން ވެސް ރާއްޖޭގެ އެޖެންޓުން ތިބޭ. ހަމަ ވަރަށް ރަނގަޅުވާނެ. ތިކޮޅަށް ދަންނަ ރަނގަޅު ކޮމްޕެނީ އަނެއް ކޮޅެއް ޝެއާ ކޮށްލާފަ ވަރަށް ރަނގަޅުވާނެ. ރަނގަޅު. މެލޭޝިޔާ މާ އެކްސްޕީރިއެންސް ކޮށްފަ ހުރި ބައެއް ވެސް އެބަ ހުރި ހަމަ. މެލޭޝިޔާއިން ގެނެއްސަ. ލަންކާއިން ވެސް ގެނެއްސަ ހަމަ އެކްސްޕީރިއެންސް ކޮށްފަ އެބަ ހުރި ހަމަ ދޮރަށް ގެޔަށް ހަމަ ގެނެއްސަ. ނިޒާމް އަޅުގަނޑުމެން މި ވައިބާ ގްރޫޕްގަ ޝެއާ ކޮށްލެވިދާނެތަ ތިކަހަލަ ބައެއް އިންފޮމޭޝަން؟ މައްސަލައެއް ނެތް ކޮށްލާނަން. އިރާދަކުރެއްވިއްޔާ ކޮށްލާނަން. މާދަމާ ކޮށްލާނަން. ދެން މި އަންނަނީ މިސާލަކަށް ފޯވާޑާ ތުރޫ ނުކޮށް ގެންނަންޏާ އިނގޭ މި ޑޮކިއުމަންޓްތައް ޝިޕިން އެޑްރެސް އެ ވަރަށް މުހިއްމު އެއްޗެއް. ޝިޕިން އެޑްރެސް މި ބުނަނީ ފޯވާޑާ ތުރޫކޮށްފައި ފޯވާޑާ ނަމުގަ އިންނާނީ ދޯ ޝިޕިން އެޑްރެސް. ރާއްޖެ ގޭޓުން ހުރަސް ކުރާއިރު. އެހެން އަމިއްލަ ނަމުގަ ގެންނަންޏާ ބޮޑަށް މުހިއްމުވާނެ ރަތްކުލައި މި ފެންނަ އައިޑީ ކާޑް ނަންބަރު ޖަހާލަ އެއްޗެއް. އައިޑީ ކާޑުގަ އިންނަ ޑީޓެއިލްސްއެއް ޖަހާނީ އަމިއްލަ ނަމުގަ ވެއްޖެޔާ. ދެން ކޮންޓެކްޓް ނަންބަރެއް އީމެއިލެއް އިންނަން ޖެހޭނެ. އެއާ ފްރޭޓުން އަޔަސް އެއާޕޯޓުން ގުޅާލާނެ އެއްކަލަ މީހާ ޝިޕްމަންޓެއް އައިސް އެބަހުއްޓޭ. ޑީއެޗްއެލްކުން ވެއްޖަސް ޑީއެޗްއެލްކުން ގުޅާލާނެ ޝިޕްމަންޓެއް އެބައިނޭ. ސީ ފްރޭޓުން ވެއްޖާ ލޯކަލް އެޖެންޓް ގުޅާ އެރައިވަލް ނޯޓިސް ފޮނުވާލާނެ. ދެން ކުންފުނިތަކު ވެއްޖާ ކުންފުނީގެ ރަޖިސްޓާޑް ނޭމް، ރަޖިސްޓާޑް އެޑްރެސް، މީނދި ރަޖިސްޓްރީ ނަންބަރު އެ މަސްޓު އެއްޗެއް ހަމަ ޖަހާލާފަ އިންދާ. އެހެން މިބުނަނީ ރާއްޖެ އައުމަށްފަހު ޝިޕްމަންޓުގެ ބީއެލްއެއް އަހަރުމެންނަކަށް ބަދަލެއް ނުކުރެވޭނެ. ބަދަލު ކުރެވޭނީ ހަމައެކަނި ރާއްޖެ އެމްޕީއެލްއަށް ސަބްމިޓް ކުރުމުގެ ކުރިން. އެއީ ރާއްޖޭގެ ލޯކަލް އެޖެންޓަށް ކުރެވޭނެ އެމްޕީއެލްއަށް ސަބްމިޓް ކުރުމުގެ ކުރިން. ސަބްމިޓް ކޮށްފަ ދެން ބަދަލު ކުރަން އުޅެފިއްޔާ، އެއްކަ ރަޖިސްޓްރީ ނަންބަރު ނެތިއްޔާ، އޭގަ އަލުން ޖަހަން ޖެހިއްޖެ ހާލަތެއްގަ އޭގެ މާނައަކީ ބަދަލު ކުރެވެނީއޭ. އެހެން ވެއްޖެ އިތުރު ޗާޖަސްތަކެއް ނަގާނެ، އެމެންޑްމަންޓް ފީއެއް ނަގާނެ. ކަސްޓަމަށް ވެސް، އެމްޕީއެލް އަށް ވެސް ނަގާނެ. ނިޒާމް އެބަހުރި ސުވާލެއް. ކޮށްލަ. މި ގުރާ ކަހަލަ އެއްޗެހި ގެންނަންޏާ ކިހިނެއް؟ ގުރާ ކަހަލަ އެއްޗެހި، ގުރާ ކަހަލަ އެއްޗެހިގަ އިނދޭ ކަންނޭނގެ އަނެއް މިނިސްޓްރީން ހުއްދައެއް ހޯދަން ޖެހޭނެ. އަނެއްކޮޅުން އެއާ ފްރައިޓްކޮށް ގިނަ މީހުން ގެންނަނީ ދޫނި އެއްޗެހި. ގެންނައިރު އިންނާނެ އަދި ހެލްތް ސެޓްފިކެޓްތަކާ އެއްޗެހިތައް ހަމަ ވަގުތުން އެއްޗެހި ބަލާނެ. ބަލާފަ ކަރަންޓީނަށް ދާން ޖެހޭ އެއްޗެއް ވެއްޖެއްޔާ އެމީހުން އެކޮޅު ހެލްތް އޮފިސަރުން ތިބޭނެ އެއާޕޯޓުގަ ކުލިއަރ ކުރާއިރު ހަމަ. ހެލްތް އޮފިސަރުން ބުނާނެ މި ކަރަންޓީނަށް ދާ އެއްޗެއް ވެއްޖެއްޔާ އެމީހުން ވަކި ތަނެއްގަ އެއްޗެހިތައް ބަހައްޓާނެ ވަކި މުއްދަތެއްގަ. އެކަހަލަ ކަންތައްގަނޑެއް ހިނގާނެ. އެއްޗެހި ކޮޅުން ކިޔާލަދީފާނެ ޕްރައިވެޓްކޮށް. އަނެއް މި ވަރަށް ދިގުވާނެ ތީވެ ދޯ ވަގުތު. ވަގުތަށް ބަލާން ޖެހޭނެ. މިހާރު 10 ޖަހަނީ. ދެން ޝިޕްމަންޓް މިހާރު އެކޮޅު މި ނައްޓާލީ، ޝިޕިން އެޑްރެސް ދިނީމަ ހިސާބުން ޝިޕް ކުރާނެތަ؟ ނައްޓާލިއްޔާ އަހަރުމެން ބަލާލަން މިސާލަކަށް ބޭނުންވަނީ ކިހިނެއްތޯ ޝިޕްމަންޓް ކޮންތާކުތޯ އުޅެނީ. އަހަރުމެންނަށް ޓްރެކް ކުރެވޭނެ ބައިވަރު ތަންތަން އެބަ ހުންނާނެ. އޮންލައިންކޮށް އަހަރުމެންނަށް ލިބޭނީ ޑޮކިއުމަންޓް ލިބޭނެތަ ހިސާބުން ދޯ، ޝިޕްމަންޓުގެ ޑޮކިއުމަންޓް. އެއާ ފްރައިޓުން އަންނަންޏާ ޕީއެލް، އިންވޮއިސް، ޕެކިން ލިސްޓް، އެ ތިން ޑޮކިއުމަންޓް ހަމަ ކޮންމެ ގޮތެއް އަތުގަ އިންނާނެ އޭރު. ސީ ފްރައިޓުން ވެސް ހަމަ ތިން ޑޮކިއުމަންޓް އިންނާނެ. އެއާ ފްރައިޓުން ވެއްޖެ އެއާވޭ ބިލް، ސީ ފްރައިޓުން ވެއްޖެ ޕީއެލް. މިހިރަ ފެންނަ ކަހަލަ އޮންލައިން ވެބްސައިޓްތަކުން ހަމަ ޓްރެކް ކުރެވޭނެ. މީ ހުރިހާ އެއްޗެއް ކުރެވޭ އެއް ސައިޓެއް. މީނދ އެއާ ކާގޯ ވެއްޖެ ހަމަ މިތަނުން އީއެމްއެސް އެއްޗެހި ވެސް ކޮންޓޭނާ ނަންބަރު ޖަހާލާފަވެސް ކުރެވޭނެ، ބީއެލް ނަންބަރު ޖަހާލާފަވެސް ކުރެވޭނެ. ދެން ބީއެލް އެއްޗެހި ދައްކާލަދޭނަން މި ނަންބަރު އިންނަ ތަންތަނާ އެއްޗެހި ކުޑަކޮށް ބީއެލް ވެސް ކިޔާލަދޭނަން އިނގޭ. ދެން އެވަރުން މިކަހަލަ މައުލޫމާތެއް ސާޗު ނުވެއްޖެ، ސާޗު ކުރަން ބައެއް އެއްޗެހި ވަރަށް އުނދަގޫވޭ. އިނގޭ އަހަރުމެންނަށް ވެސް ހަމަ ވަރަށް އުނދަގޫވޭ. ކޮންޓޭނަރ ނަންބަރު ޖަހައިގެން ވެސް ނާންނަ ސައިޓްތައް ވެސް ހުރޭ. ބައެއް ވެސެލްތައް ޗައިނާ އެއްޗެހި އަދި ހާއްސަކޮށް. އެހެން ވެއްޖެޔާ މިކަހަލަ ވެބްސައިޓް އޭގަ އިންނަ ބޯޓު ނަން އިންނާނެ. ބޯޓު އުޅޭ ހިސާބެއް ބަލާލައިގެން އޭތި މިހާރު ކޮން ހިސާބަކަށްތޯ ދަނީ، ސިންގަޕޫރަށް ގޮއްސަ ވިއްޔާ އާންމުކޮށް އަންނާނެ، ނޫނީ ލަންކާއަށް ގޮސް ދާ ހިސާބެއް ބަލާލައިގެން ގެސް ކޮށްލަނީ. އެހެން ވަނީ. ދެން ކުޑަކޮށް ޑޮކިއުމަންޓްތައް ދައްކާލަދޭނަން އިނގޭ. މިހާރު ރާއްޖެ ހިސާބަށް އަންނަނީތަ ދޯ؟ އެއާ ފްރައިޓްކޮށް އަންނަންޏާ، އެއްގައުމުން އަނެއް ގައުމަށް ފްލައިޓަށް އަރުވަންޏާ އަންނަ ފުރަތަމަ ޑޮކިއުމަންޓަކަށް މި އިންނަނީ އެއާވޭ ބިލް. އެއާވޭ ބިލްއެއް ނެތި ފްލައިޓަކަށް އެއްވެސް މުދަލެއް ނާރާނެ. އެއާ ބިލް ކަޓްކުރާނީ އެ ފްލައިޓަކުން. ފުރަތަމަ ބިލް ކަޓްކުރާނީ. އޭގެ މީނދި ފެންނަ ކަންމަތީގެ ހަތަރު ކަނުގަވެސް މި އިންނަނީ އެއާވޭ ބިލް ނަންބަރު. މީނދި ހަތަރު ކަނުގަ. އެއާ ބިލް އެޑްރެސް މި ކުރަނީ ޝިޕާއެއް ގޮތުގަ މީނދި ފެންނަނީ މެޓޯރީ ލޮޖިސްޓިކަށް. 7000އަށް މީނދި ފެންނަނީ ފުރަތަމަ ބިލު. އޭގެ މާނަޔަކީ މިޔަކީ ބޮޑު ޝިޕްމަންޓެކޭ، ކޮމްބައިން ބޮޑު ޝިޕްމަންޓެކޭ. މީގަ އެބައިންތަ ހަތަރު ޕެކޭޖު 200 ކިލޯ. މި ޝިޕްމަންޓު މީނދި ފެންނަނީ 7000އަށް. އެ ރާއްޖޭގެ އެޖެންޓަކަށް ކޮށްފަ. ޑައިރެކްޓްކޮށް ވަކި ކުންފުންޏަކަށް ނޫނޭ. ދެން އެޖެންޓު ދަށުން އަނެއްކޮޅުން މީނދި ފެންނަ އަސްލު ޝިޕް ކުރި މީހުން، އެމީހުން ވަކި ވޭ ބިލެއް ހަދާ އެބަ. މީގެ މާނަޔަކީ ސެކަންޑް ކެރިއާ ބީއެލް ކަނޑުމަގުން އަންނަ އެއްޗިއްސަށް ކިޔާނީ. މަތިން އަންނަ އެއްޗިއްސަށް މި ކިޔަނީ ހައުސް ވޭ ބިލް. ހައުސް ވޭ ބިލް މީނދި ފެންނަނީ އިޝޫ ކޮށްފަ މި މީހުން. މީނދި ފެންނަ ޝިޕަށް. މި ދިރާގަށް އިން ޝިޕްމަންޓެއް. ގިނަ ފަހަރަށް ހަމަ އެ ޝިޕްމަންޓް އިން ގޮތަށް މީނދި ކޮށްފަ. އެހެން ނޫނީ ބައެއް ފަހަރު ހުންނާނެ މިތާގަ ފުރަތަމަ ވޭ ބިލްގަ މިތާ 40 ޕެކޭޖު އިނދެފަ، އޭތިން ހަތަރު ޕެކޭޖަކީ ދިރާގު ހަތަރު ޕެކޭޖެއް. އެގޮތަށް އައިސް. ދެން އެއާ ފްރައިޓްކޮށް އަންނަ އެއްޗިހިގެ މީނދި ފެންނަނީ ގްރޮސް ވެއިޓް، ޗާޖަބަލް ވެއިޓަށް ފްރައިޓް ޗާޖް ކުރާނެ. އެކަން ހަނދާން ކުރާތި. ދެން މި ޑޮކިއުމަންޓުގަ ހުންނާނެ ފްލައިޓުގެ ނަންބަރުތައް، ފްލައިޓް އަންނާނެ ދުވަހާ، ރާއްޖެ އަންނަ ދުވަހާ، މިސާލު ޓްރާންސިޓް ކުރަންޏާ ޓްރާންސިޓް ކުރާނެ ދުވަހާ، އެ ހުރިހާ އެއްޗިއްސެއް. ދެން މީނދި ފެންނަނީ ފްރައިޓް ޕްރީޕެއިޑް. އޭގެ މާނަޔަކީ ފްރައިޓް މިއަށް ދައްކާފައި ހުރީ ރާއްޖެއަކުން ނޫނޭ ދައްކަނީ، ރާއްޖޭން ބޭރުން ފްރައިޓް ދައްކާފައި ހުރީ. އޭގަ ހަމަ ކަނޑުމަގުން އަންނަ އެއްޗެހި ހުންނާނީ ބިލް އޮފް ލޭޑިން. މީ ހަމަ ލީގަލް ޑޮކިއުމަންޓެއް. އެއްގައުމުން އަނެއްގައުމަށް ބޯޑަރ ހުރަސް ކުރަންޏާ، މުދަލެއް ހުރަސް ކުރަންޏާ ބިލް އޮފް ލޭޑިން އިންނާނެ. މިސާލަކަށް މީ 2016ގަ އަހަރުން ގެނައި ސައިކަލް ޝިޕްމަންޓެއްގެ ބިލް އޮފް ލޭޑިން. މީނދި ފެންނަނީ ޗައިނާ ކުންފުންޏަކުން ކޮންސައިނީއަކަށް މީނދި ޝިޕިން އެޑްރެސް. އެ ޒަމާނުގަ ނުޖެހޭ ކުންފުނި ރަޖިސްޓްރޭޝަން ނަންބަރު ޖަހާކަށްވެސް. މީނދި ފެންނަނީ މި ސޯލް ޓްރޭޑާއެއްވީމަ އައިޑީ ކާޑް ނަންބަރު ޖަހާލާފައި. ދެން މީރި ފެންނަނީ ކޮންޓޭނާ ނަންބަރާ، ސީލް ނަންބަރާ، އެ ހުރިހާ ޑީޓެއިލްސްތައް އޭގެ ހުރި އާންމު މައުލޫމާތުތަކާ ވެއިޓާ މީނދި ސީބީއެމްއަށް ބަލާލާ ވެއިޓާ އެއްޗެހި ހުންނަ. އަދި އެހެން ބީއެލްވެސް ދައްކާލީމަ ރަނގަޅު ފަސޭހަވާނެ ކަންނޭނގެ. މިސާލަކަށް މީނދި ބީއެލް. މީނދި ބީއެލް ނަންބަރު އިނގޭ. އަބަދުވެސް މިތާ ހަމަ ބީއެލް ނަންބަރު އިންނާނެ. ބީއެލް އިޝޫ ކުރާނީ ޝިޕިން އެޖެންޓުން. މި ކޮންސައިނީއަކީ ރިސީވާ. މީނދި ފެންނަނީ ބުނި ރެޖިސްޓްރޭޝަން ނަންބަރު. މި ހަމަ މި ލޮކްޑައުން ތެރޭގަ އައި ޝިޕްމަންޓެއް. ރެޖިސްޓްރޭޝަން ނަންބަރު. މި ކޮން ގައުމަކުންތޯ ލޯޑު ކުރީ، ކޮންތާކުންތޯ ލޯޑު ކުރީ. މީނދި އަޅުގަނޑު ބުނިތަން ފުރަތަމަ ކެރިއާ އަލަމާނީ ކިޔާ ބޯޓެއް ފުރަތަމަ އައީ. އެ ބޯޓު ސާޗް ކޮށްލީމަ ފެންނާނެ ލަންކާޔާ ހަމަޔަށް ނޫނީ ސިންގަޕޫރާ ހަމަޔަށް އަންނާނީ މި ބޯޓެއް. ދެވަނައިން އޭނދީ އެމްސީޕީ ލަޒަމް ސަލްޒްބާގް، އެ ރާއްޖެއާ ހަމަޔަށް އައި ބޯޓު. ކޮންޓޭނާ ނަންބަރު، ކޮންކަހަލަ ކޮން ސައިޒެއް ކޮންޓޭނާއެއް ކަމާ ކިހިނެއްކަން ހުރީ، އެ ހުރިހާ އެއްޗެއް ހުންނާނެ މިތާގަ ޕެކޭޖް ކުއަންޓިޓީއަށް. މީނދި 300 ކިލޯ އެސްސީބީއެމް. އެސްސީބީއެމް އަސްލު މީގަ ހަމައެއް ނުވެސް ވޭ. އެކަމަ އެސްސީބީއެމް އަށް މީނދި ޖަހާފަ. މީނދި ފެންނަނީ އަދި ވަރަށް މުހިއްމު ތަންކޮޅެއް. އެގޮތަށް އަންނަ ޝިޕްމަންޓުތައް ސަރެންޑާ ކޮށްފަ ހުންނަން ޖެހޭނެ. މީގަ މީނދި ޖަހާލާފަ ރިލީޒް ކޮށްލަދޭށޭ ވީހާވެސް އަވަހަކަށް. އޮރިޖިނަލް ބޭނުމެއް ނުވާނެ. ވިތައުޓް އޮރިޖިނަލް ޑޮކިއުމަންޓްސް. ކޮޅުން ސަރެންޑާ ނުކުރަންޏާ އޮރިޖިނަލް ޑޮކިއުމަންޓް ރާއްޖެ ކޮޅުން ސަބްމިޓް ކުރީމަ ލޯކަލް ޝިޕިން އެޖެންޓު ޝިޕްމަންޓް ރިލީޒް ކުރާނެ. ލޯކަލް ޝިޕިން އެޖެންޓު ހުރިހާ ބީއެލްއެއްގަ ވެސް ހަމަ އިންނާނެ އެޑްރެސް. ޑޮކިއުމަންޓް ދޭއިރު މިސާލަކަށް ޗައިނާ ސަޕްލަޔަރެއް ކައިރި ބުނަނީ ތިމަންނަ ޝިޕް ކޮށްލަދޭށޭ. އޭނަ ބީއެލް ފޮނުވާއިރު ބީއެލްގަ އިންނާނެ ރާއްޖޭގެ އެޖެންޓެއްގެ ނަން. އެ އެޖެންޓާ ގުޅާލީމަ ރާއްޖޭން އީޓީއޭއަށް ހުރިހާ މައުލޫމާތުތަކެއް ލިބޭނެ. ހަމަ އެޖެންޓާ ގުޅީމަ ނިމުނީ ހިސާބު. އަދިވެސް އެހެން ބީއެލްއެއް ހަމަ މި ދައްކާލަދެނީ. މީނދި ޗައިނާއިން ހަމަ ސަންހައި ސަންޓެކް ދިރާގަށް ފޮނުވާފަ އިން ޝިޕްމަންޓެއް. މީނދި ފެންނަނީ ފުރަތަމަ ވެސަލް ސަންހައި ޕޯޓުން ލޯޑުކޮށްފަ. މިތާގަ އެހެން މައުލޫމާތުތައް ނުލިޔެވޭތީވެ ސެކަންޑް ޕޭޖަކަށް ގޮއްސަ މީނދި ފެންނަނީ. ސެކަންޑް ޕޭޖްގަ ހުރިހާ މައުލޫމާތެއް މީނދި ކިތައް ކާޓަން ކަމާ ސީބީއެމް އާ ހުރިހާ އެއްޗެއް ހުންނަނީ. މިހިރަ ފެންނަނީ 43 ސީބީއެމް 7 ޓަނު. މީނދި ކޮންޓޭނާ ނަމާ ސީލް ނަމްބަރ. ދެން ދައްކާލަންތަ އިންވޮއިސް ކޮޅެއް ކުޑަކޮށް. ދެން ހަނދާން ކުރާ ޗައިނާ، އަނގޭ ޗައިނާގެ ރަނގަޅު ތަންކޮޅަކީ މީ. ޗައިނާއިން ނިޒާމް ބުނި 2016 ގެނަ ބެޓެރި ސައިކަލް ޝިޕްމަންޓު. ޗައިނާއިން ގެންނަ ހުރިހާ އިންވޮއިސްއެއް ވެސް ފޮޓޯ ޖަހާފަ ހުންނާނެ، ވަރަށް ފަސޭހަވާނެ އޭތި ކަސްޓަމަރ. ދެން އެންމެން ކައިރީގަ ވެސް ބުނަންޖެހޭ ޑީޓެއިލްސް ރަނގަޅު ކުރާށޭ. ސައިކަލުގަ މިހާ ޑީޓެއިލްސް އެއް ހުންނަނީ ސައިކަލް އިންޖީނު ނަމްބަރާ އެކަހަލަ މައުލޫމާތުތައް ހުންނަން ޖެހޭތީވެ. ދެން އިންވޮއިސްއެއްގަ ހުންނަން ޖެހޭ މަސްޓު އެއްޗެހި މިހިރަ ފެން ޝިޕިން ޓާމްސް އިންނަން ޖެހޭނެ. ޝިޕިން ޓާމްސުން އެނގޭނެ އެއްގައުމާ އަނެއްގައުމާ މި ހުރަސްކޮށްފަ މިހިރަ ފެންނަނީ ކިހިނެއްކަން. އޭގެ މާނަޔަކީ ޝިޕާތޯ ފްރޭޓް ޕޭ ކުރީ ނޫނީ އަމިއްލައަށްތޯ ފްރޭޓް ޕޭ ކުރަނީ މާލެއިންތޯ ކުރަނީ. އޭތި ހަމައެކަނި ސީއެންއެފް މިތާ އިނީ ބައިބައި އިނގޭ ސީއެންއެފް މާލެ. އޭގެ މާނަޔަކީ މާލެއާ ހަމަޔަށް މިހިރަ ފެންނަނީ ފްރޭޓް ދައްކާފައި. މި އިންވޮއިސްގަ މިހިރި އަގުތަކުގަ ފްރޭޓް ހިމެނޭނެ. ކޮންމެސް ހިސާބެއްގަ ހިމެނޭނެ. އޭގެ މާނަޔަކީ މިތާ ތިރީގަ އިންތޯ ބަލަން ޖެހޭނެ. އެބައިން ފްރޭޓް. މީނދި ފްރޭޓަށް ދެއްކި އަދަދު ކޮންޓޭނާއަށް ސްޓަފް ކުރަން ވެގެން އިތުރު ޗާޖެއް ނަގާފަ އެބަހުރި. ޑޮކިއުމަންޓު އެކޮޅުން ސަރެންޑާ ނުކުރާތީ އޮރިޖިނަލް ޑޮކިއުމަންޓު މާލެ ފޮނުވަން ވެގެން، ޑޮކިއުމަންޓް ޑީއެޗްއެލްއުން ފޮނުވަން ވެގެން އެބަހުރި ޗާޖެއް ކޮށްފަ. މި ޖުމްލަ އަގު މީނދި ފެންނަނީއޭ މާލެ ޕޯޓާ ހަމަޔަށް ޕޭ ކުރި. އެ ކޮން ގައުމަކުން އުފެއްދި އެއްޗެއްކަން ޗައިނާ ކަންޓްރީ އޮފް އޮރިޖިން ވެސް ވަރަށް މުހިއްމު އެއްޗެއް. ޕޭމަންޓް ޓާމްސް ވަރަށް މުހިއްމު އެއްޗެއް. 30 ދުވަސް ފަހުންނޭ ޕޭ ކުރާނީ ޓީޓީ. އެ ކަސްޓަމުން ހަމަ ބަލާނެ އެއްޗެހި ޑޮކިއުމަންޓްސްތަކުގަ. ދެން ފްރޭޓް ނުދައްކާ އެއްޗެހީގެ ފްރޭޓް އިންވޮއިސްއެއް އިންނާނެތަ؟ ރާއްޖެ އެޖެންޓެއް ތުރޫކޮށްތަ އަންނާނީ. ނުދައްކާ އެއްޗެހީގެ ފްރޭޓް އިންވޮއިސް ހުންނާނެ ގޮތް މީ މިސާލަކަށް އެއާ ފްރޭޓްކޮށް އައިސް އިން ޝިޕްމަންޓެއް. މީނދި ފްރޭޓް ޗާޖަސް 1400 ޑޮލަރު. އެކްސް ވޯކްސްއަކީ ފެކްޓްރީން އެމީހުން ނެގި ކަމަށްޓަކާ 195 ޑޮލަރަށޭ ނަގާދިނީ. ދެން ޑީއޯ ޗާޖު، ކަފް ޗާޖަކީ ދެން ޑޮލަރު ރާއްޖޭގަ އެ އޮންނަ ޓެކްސް އަނެކެތި ކުރަން ވެގެން، އެޑްޖަސްޓް ކުރަން ވެގެން ރާއްޖޭގެ ކުންފުނިތަކުން ލާފަ އިންނަ އެއްޗެއް. ދެން ޖީއެސްޓީ. މި ގާތްގަނޑަކަށް 200 ކިލޯއަށް 2000 ޑޮލަރު މީނދި ފެންނަނީ. ރާއްޖޭ ކުންފުންޏެއް ހަވާލުކޮށްގެން އެތެރެކޮށްފަ ހުރި އެއްޗެއް އެއީ. މިވެސް އެކްސް ވޯކްސް އިންވޮއިސްއެއް ހަމަ އެގޮތަށް. އޯޝަން ގޭޓް ހަމަ ރާއްޖޭ ކުންފުންޏަކާ ހަވާލުކޮށްގެން ހަމަ ދިރާގުން ގެނެސްދިން ޝިޕްމަންޓެއް އެއާ ފްރައިޓް ހަމަ އެގޮތަށް މީނދި ފެންނަނީ. އެކްސް ވޯކްސް ޝިޕްމަންޓުތަކަކީ ފެކްޓްރީ ދޮރާ ހަމަޔަށޭ ފެކްޓްރީން ބުނަނީ. ދެން ރާއްޖޭން އެޖެންޓެއް މި ހަމަޖައްސާނީ ނުޖެހޭ ހަމަ ޗައިނާ އެޖެންޓެއް ހޯދާކަށް. ރާއްޖޭގަ މިހިރި ކުންފުނިތަކުން ވެސް ހަމަ ފެކްޓްރީއާ ހަމަޔަށް ނަގާދޭނެ. އެމީހުން އެރޭންޖު ކޮށްދޭނެ. އެމީހުން ފެކްޓްރީން ނެގުމަށް 500 ޑޮލަރު، ރާއްޖެއާ ހަމަޔަށް ގެންނަން 1000 ޑޮލަރު، އެއީ 226 ކިލޯ. ދެން އެއާޕޯޓް ޓާމިނަލް ޗާޖަސް އެކަހަލަ ޗާޖަސްތަކެއް މި ހުންނަނީ. ދެން ޑީއޯ ޗާޖު، ދެން ހަމަ ކަފް މި އެއްޗިހި މި އިންނަނީ ނަގާ. ސުވާލެއް އުޅޭތަ؟ ދެން އެއާ ފްރައިޓް އެއްޗިހި ވާހަކަ ދެންމެ ދެއްކީމަ، އެއާޕޯޓަށް މުދާ އައިމަ މޯލްޑިވްސް އެއާޕޯޓްސް ކޮމްޕެނީ އިޝޫ ކުރާނެ މި ޑޮކިއުމަންޓް، ޑެލިވަރީ އޯޑާ. ޑެލިވަރީ އޯޑާ އިޝޫ ކުރާނެ. އޭގެ އިންނާނެ ކޮން ބޯޓަކުންކަން އައީ، ކޮން އިރަކުކަން ފްލައިޓް ޖެއްސީ، އެ ހުރިހާ މައުލޫމާތުތަކެއް މީގެ އިންނާނެ ގަޑިއަށް ދަންދެން. މީނދި ބޯޓު އައި ދުވަސް، މީނދި އެ ގަޑި، އޭގެ ޕެކޭޖު ކުއަންޓިޓީ، ޕެކޭޖު ވެއިޓް، ކޮން ބަޔަކަށްކަން މި ޝިޕްމަންޓް އައިސް އިނީ. އެ ރާއްޖެ ޑެލިވަރީ އޯޑާއަކީ ރާއްޖެ ޝިޕްމަންޓު އައިކަން، އެ ރިސީވް ކުރި މީހުން ރާއްޖެ އައިކަން އަންގައިދިނުމަށް އަނެއް އިޝޫ ކުރާ ޑޮކިއުމަންޓެއް. ދެން ސީ ފްރައިޓުން އަންނަ ޝިޕްމަންޓުގަ ޑީއޯ އިންނާނެ ގޮތް މީނދި ފެންނަނީ. ޑެލިވަރީ އޯޑާ އިޝޫ ކުރާނީ ޝިޕިން އެޖެންޓު. ޓްރާންސްލޮގުން ޝިޕް ކުރ އަނެކެތި ޝިޕިން އެޖެންޓް އެމީހުންގެ ފަރާތުން އަންނަ ޝިޕްމަންޓެއް އެމީހުން ކުރާނީ. މީނދި ފެންނަނީ ކޮންސައިނީ ދިރާގު ޝިޕްމަންޓެއް. ޝިޕާއަކީ ސިންގަޕޫރު ބައެއް. ހަމަ އެގޮތަށް ބީއެލް ނަމްބަރާ ކޮންތާކުންތޯ އޮރިޖިނަލް ލަންކާއިން ކުރި އެއްޗެއް، ކޮން ވެސެލްއެއްގަތޯ، އެ ހުރިހާ ޑީޓެއިލްސްއެއް. މީނދި 20 ފޫޓު ކޮންޓެއިނާއެއްގަކަން މި އައީ. ކޯއްޗެއްކަން ހުރީ. އެގޮތަށް ވައި މައުލޫމާތުތައް ހުންނާނެ. އަދި ސީ ފްރައިޓް ޑީއޯއެއް ދައްކާލަދޭނަން. އެކަމު ދެންމެ ޑީއޯއާ ތަފާތުވާނެ މީތި. މީ ލިލީ ޝިޕިން ނޫން. ލިލީ ޝިޕިން ބޯޓެއްގަ މި އައީ އައި ޝިޕްމަންޓެއް. 40 ފޫޓު ކޮންޓެއިނާއެއްގަ އެންމެ ކެރެޓެއް 375 ކޭޖީ. މީނދި ބީއެލް ނަމްބަރު، އެ ކޮން ބީއެލްއެއްގެ ދަށުން އައި އެއްޗެއްތޯ. އެރައިވްވި ދުވަސް. މީނދި ޑޭޓު، މީނދި އެކްސްޕަޔާ ޑޭޓް. ހުރިހާ އެއްޗެއްގެ އެކްސްޕަޔާ ޑޭޓް އިންނާނެ. އެކްސްޕަޔާސްއަކީ ވަރަށް މުހިއްމު އެއްޗެއް. އެއީ މި ޑެލިވަރީ އެކްސްޕަޔާ ވާ ދުވަސް. ޑެލިވަރީ އެކްސްޕަޔާ ވާ ދުވަސް ފަހުން ކްލިއާ ކުރަންޏާ ޝިޕިން އެޖެންޓަށް ލާރި ދައްކަން ޖެހޭނެ. ލާރި ދައްކަން ޖެހޭނީ މިހިރި ފެންނަނީ އަގުތަކާ އެއްކޮށް. މީނދި 10 ދުވަސް ފްރީކޮށް އިންނާނީ. 11 ވަނަ ދުވަހުން ފެށިގެން ދައްކަން ޖެހޭނެ. 20 ފޫޓަށް ވެއްޖެ 30 ޑޮލަރު ކޮންމެ ދުވަހަކަށް އެޖެންޓަށް. އަދި އެއީ އެމްޕީއެލް ދައްކަން ޖެހޭ އެއްޗެހިގެ އިތުރުން، ޑެމަރޭޖުގެ އިތުރުން. ޝިޕިން އެޖެންޓަށް ދައްކަން ޖެހޭނެ. ކޮންމެ ސީ ފްރައިޓް ޝިޕްމަންޓެއްގަ ވެސް ހަމަ އެޖެންޓަށް ދައްކަން ޖެހޭނެ. މިސާލު ކުރިން ދެއްކި ޑީއޯގަ ނެތަސް ހަމަ އެމީހުންނަށް ވެސް ދައްކަން ޖެހޭނެ. އޭގެސް އިންނާނެ އެކްސްޕައިރީ ޑޭޓެއް އިންނަން ޖެހޭނެ، އިންނާނެ. އެރައިވަލް ޑޭޓް މީނދިނު ޑީއޯ އެކްސްޕައިރީ ޑޭޓް. އެރައިވްވީ 22ގަ، 1 އޮގަސްޓުގަ އެކްސްޕަޔާ ވާނެ. އެ ޑީއޯ. ދެން އެހެން އިންވޮއިސްއެއް ދައްކާލަދީފާނަން. އަދިވެސް މީ ސީ ފްރައިޓް އެއްޗެއް، އެއާ ފްރައިޓް އެއްޗެއް 300 ކިލޯގެ. މީ ހަމަ ރާއްޖެ ގެނެސް ހުރި ޝިޕްމަންޓެއް. އެއާ ފްރައިޓްކޮށް ގެނެސްދިން ޝިޕްމަންޓެއް. ޕޭމަންޓް ޓާމްސް އިންނަން ޖެހޭނެ ބުނިން. ޕޭމަންޓް ޓާމްސް މީނދި ނެޓް 30 ޑޭސް ކްރެޑިޓް. ފްރައިޓް ޓާމްސްއަކީ ޑެލިވަރީ ޓާމްސް، އިންކޯ ޓާމްސް އެއީ އެފްއޯބީ. އޭގެ މާނަޔަކީ ފްރައިޓް އަމިއްލައަށޭ ދެއްކީ މި އަގު ތެރޭ ފްރައިޓެއް ނިހިމެނޭނެ. ކޮން ގައުމެއްގަ އުފެއްދީ؟ ޗައިނާގެ. އޭގެ މާނަޔަކީ ފްރައިޓް ޑޮކިއުމަންޓެއް މިއާއެކު ހުށަހަޅަން ޖެހޭނެ. މީގެ އެފްއޯބީ ވެއްޖެއްޔާ ކަސްޓަމަރ ހުށަހަޅަން ޖެހޭނެ ފްރައިޓް ޑޮކިއުމަންޓެއް. ދެން ހިނގާ ކުޑަކޮށް ކިޔާލާ ދެން އަދި ކޮޅުން ދެން. ދެން މިހިރަ ޑޮކިއުމަންޓްތައް ދޯ ދެންވެސް މި ދައްކާލާފަ ދެން. ދެން ކޯޓޭޝަން، ކޯޓޭޝަނަކީ ހަމަ އެސްޓިމޭޓެޑް ކޯސްޓެއް އިނގޭ. ކޯޓޭޝަންއާ އޭގެ ފަހުގަ މި އަންނަނީ ޕްރޮފޯމާ އިންވޮއިސް. ޕްރޮފޯމާ އިންވޮއިސްއަކީ އަހަރުމެން ސަޕްލަޔާއާ މި ވާހަކަ ދައްކަނީތަ ޑިސްކައުންޓެއް ދޭށޭ، ކޮން ދުވަހަކުހޭ ޑެލިވާ ވާނީ، ކޮން ކަހަލަ ޕޭމަންޓެއްހޭ، ކޮން ޓާމެއްގެ ދަށުން ހެއްޔޭ. އެ ހުރިހާ ވާހަކަތަކެއް ދެފަރާތުން އެގްރީ ވީމަ، ކަސްޓަމަރ، ސެލާ މި އިޝޫ ކުރާ އެއްޗަކީ ޕްރޮފޯމާ އިންވޮއިސް. އޭގެ މައްޗަށް އަހަރުމެން ޕޭ ކުރާނެ. އެ ޕޭކުރި ޕްރޮފޯމާ އިންވޮއިސް އިޝޫ ކުރާ ހިސާބުން އަސްލު އޭނދީ ޑީލް ނެގޯޝިއޭޝަން ނިމިފަ. ހުރިހާ ނެގޯޝިއޭޝަނެއް ނިމުނީމަ ސެލާ ކައިރީ ބުނާނީ ތިމަންނަޔަށް އަހަރުމެން ދެކެވުނު، ދެމީހުން ދެކެވުނު ވާހަކައިގެ މައްޗަށް ޕްރޮފޯމާއެއް އިޝޫ ކޮށްދޭށޭ. އެއީ ޕްރޮފޯމާއެކޭ. އެ އެއްބަސްވުން ދެމީހުން ދޭތެރޭގަ އުފެދޭ. އެ އެއްބަސްވުމަށް އަހަރުމެން މި ލާރި ދެއްކީމަ ދެން އެ މީހުން އެއްގައުމުން އަނެއްގައުމަށް މުދާ ބަދަލު ކުރަންޏާ ބޭނުންވާ ޑޮކިއުމަންޓަކީ އިންވޮއިސް މި ކިޔަނީ ކޮމާޝަލް އިންވޮއިސް. އެ ކޮންމެ ހުރިހާ ގައުމަކުން ވެސް ހަމަ ކޮމާޝަލް އިންވޮއިސް އިޝޫ ކުރާނީ އެއްގައުމުން އަނެއްގައުމަށް މުދަލެއް ބަދަލު ކުރަންޏާ. ކިތަންމެ ކުޑަ އެއްޗަކަސް. އަހަރުމެން ސިމް ކާޑެއް މި އެކްސްޕޯޓް ކޮށްލިޔަސް ހަމަ ބޭނުން ވާނެ. ޑޮކިއުމަންޓެއް ނޫނިއްޔާ ބޭނުން ވާނެ. ދެން ކަސްޓަމަރ ބޭނުންވާ ޑޮކިއުމަންޓަކީ ޕެކިން ލިސްޓު. ޕެކިން ލިސްޓުގަ ޕެކިން ހަދާފަ ހުރި ގޮތް. މިސާލަކަށް ކޭހެއްގަ އިނީ، ޓިޝޫ ޕޭޕާ ކޭހެއްގަ މި އިނީ ފެންނަނީ ޕެކެޓެއްގަ ތިން، ފުރަތަމަ އިނީ ބަންޑުލްއެކޭ، އެ ބަންޑުލްގަ ތިން ޕެކެޓޭ. އެގޮތަށް ޑަޒަނެއްގަ އިންނަ 12 ފުޅިއޭ، ފުޅިއެއްގަ އިންނަ 3 ގްރާމޭ. އެގޮތަށް ޑީޓެއިލްސް ހުންނަން ޖެހޭނެ ޕެކިން ލިސްޓުގަ. ދެން ބިލް އޮފް ލޭޑިން ވާހަކަ ކިޔާދީފިން. އެ ހަމަ ލީގަލް ޑޮކިއުމަންޓެއް ކެރިއާ ޝިޕާ އިޝޫ ކުރާ. އޭގަ ހުންނާނެ ކުއަންޓިޓީ އެނގެން، ޕެކޭޖް ކުއަންޓިޓީ، ޑެސްޓިނޭޝަން، ކޮންތާކަށް ދަނީ، ކޮން ބޯޓަކުންކަން އަންނަނީ. ދެން ފްރައިޓް އިންވޮއިސްއަކީ ފްރައިޓް އަހަރުމެން ޕޭ ކުރި ލިޔުން. މިސާލަކަށް އެކޮޅުން ސީއެންއެފް ނޫން ވެއްޖެޔާ. ދެން ޑެލިވަރީ އޯޑާއަކީ ޝިޕާ ނޫނީ ކެރިއާ އިޝޫ ކުރާ އެއްޗެއް. ނޫނީ ރިސީވް އޮފް ޕާޓީ، މިސާލަކަށް ރާއްޖޭގެ އެއާ ފްރައިޓް ކޮން ވެއްޖެ ރިސީވް ވާނީ އެމްއޭސީއެލް ވީމަ އެމްއޭސީއެލުން އިޝޫ ކުރާނީ. އެ ރާއްޖެ ޝިޕްމަންޓް ކޮންފޯމް ވި އައިސްކަން ކޮންފޯމް ކޮށްދޭން ހުށަހަޅާ ލިޔުމެއް. އިނގޭ. ދެން މި ބަލާލަނީ އެމްޕީއެލް އަށް ނަގާނެ ޗާޖަސްތައް. އެމްޕީއެލް އަށް ފުލް ކޮންޓެއިނާއަކަށް ވެއްޖެޔާ ހޭންޑްލިންއަށާ ވާފޭޖަށް ނަގާނެ ޖީއެސްޓީ ލައިގެން. މީނދި ފެންނަނީ ފުލް ކޮންޓެއިނާއަކަށް، 20 ފުޓް ކޮންޓެއިނާއަކަށް ދައްކަން ޖެހޭ ފުލް އަދަދު. 40 ފުޓް ކޮންޓެއިނާއަކަށް 6000. އެލްސީއެލް ވެއްޖެޔާ ބަލާނީ ޝިޕްމަންޓަށް ނޫނީ ވެއިޓަށް، އެތަނުން ބޮޑު އެއްޗަކަށް ބަލާނީ. އެ ބީއެލްގަ އޭނދި ފެންނަ އަދަދުތައް. އެއީ އެމްޕީއެލް އަށް ނަގާނެ ހަމައެކަނި ހޭންޑްލިން ޗާޖާ، ޑެމަރޭޖް ޗާޖާ. ދެން ހުންނަ އިތުރު ޑެމަރޭޖް ވެސް ޑެމަރޭޖް ވެއްޖެ ހާލަތެއްގަ ނަގާނެ. ކުރިން ބުނިން ދޯ ޑެމަރޭޖް ވެއްޖެޔާ އެބަ ދައްކަން ޖެހޭ ޝިޕިން އެޖެންޓަށް ވެސް. ލިލީ ޝިޕިންނުން އައި ކޮންޓެއިނާއެއް ވެއްޖާ ލިލީ ޝިޕިންއަށް ދައްކަން ޖެހޭނެ. ޓީޓީއެސްއުން އައި ކޮންޓެއިނާއެއް ޑެމަރޭޖް ވެއްޖާ ޓީޓީއެސްއަށް ދައްކާފަ އަދި އެމްޕީއެލްއަށް ދައްކަން ޖެހޭނެ. ދެން އެމްޕީއެލްއުން ޑިއުޓީ ޑެމަރޭޖް ޗާޖަސް ނަގާ އިރު ހަނދާން ކުރާތި 10 ދުވަސް ހިލޭ މި ލިބެނީ. އެބައި ކުރަން ކިޔާލަދޭނަން ފަހުން. މީނދި ފެންނަނީ ޑެމަރޭޖް ޗާޖަސް ނަގާ ގޮތް. އެއާ ކާގޯއިން ވެއްޖާ 3 ދުވަސް ހިލޭ. އެ 3 ދުވަސް ތެރޭގަ ޖެހޭނެ ކުލިއަކުން ހުރިހާ ކަމެއް ކޮށްފަ މުދާކޮޅު އެމްޕީއެލް އެއާޕޯޓުގެ ގުދަނުން ބޭރުކުރަން. ނުކޮށްފިއްޔާ މި ޗާޖު ވަނީ ކިހާވަރެއް މީނދި ފެންނަނީ. ފުރަތަމަ 10 ދުވަހުގެ ތެރެއިން ހަތަރަކުން 10އަކަށް ޗާޖު ކުރާނެ ކިލޯއަކަށް 2 ރުފިޔާ 30 ލާރި، ކިލޯއަކަށް. ދެން މި ނަގަނީ ކިލޯއަކަށް އަދި މި ޖީއެސްޓީ އިތުރުވާނެ އިނގޭ. މި އެމްޕީ އެއާޕޯޓް އެތި މީނދި ފެންނަނީ ޖީއެސްޓީ ނުލާ ނިޒާމަށް ޓައިޕް ކޮށްދީފަ. ދެން 11 ވަނަ ދުވަހުން 20 ވަނަ ދުވަހަށް 3 ރުފިޔާ 48 ލާރި. އެގޮތަށް ގިނަ ދުވަސް ވާވަރަކަށް ޑެމަރޭޖް ބޮޑުވާނެ، ހަމަ ކިލޯއަކަށް ޓައިމްސް ކުރާނެ. އެންމެ މަދުވެގެން ނަގާނެ 30 ރުފިޔާ، 50 ރުފިޔާ މިނިމަމް ޗާޖެއް ގޮތުގަ މީހުން ނަގަނީ. މީނދި 50 ރުފިޔާ މިނިމަމް ޗާޖެއް ގޮތުގަ އަބަދުވެސް ނަގާނެ މީހުން. މިސާލަކަށް 30 ރުފިޔާ ޗާޖެއް އެރިޔަސް 50އަށް ބަދަލުކޮށްލާ 50 ރުފިޔާ ނަގާނެ. މިސާލަކަށް 3 ކިލޯ 4 ކިލޯ ޝިޕްމަންޓަކަށް އަރާފާނެ 2 ރުފިޔާ އެހާވަރު ވީމަ ވަރަށް ކުޑަކުޑަ އަދަދެއް. އެކަމަކުވެސް 50 ރުފިޔާ ޕޭ ކުރަން ޖެހޭނެ. ދެން ސީ ފްރޭޓް، ސީ ފްރޭޓްގެ ކޮންޓޭނާ ކާގޯއެއް ވެއްޖެޔާ، އާދައިގެ ކޮންޓޭނާއެއް ވެއްޖެޔާ، 10 ދުވަސް ހިލޭ. ލޫސް ކާގޯ ވެއްޖެޔާ 3 ދުވަސް ފްރީ ވާނެ. އެއް ދުވަސް މަދުވޭ އެބަ ދޯ. ލޫސް ކާގޯއަކީ ކޯއްޗެއް ހެއްޔޭ ބުނާލާއިރު އެ ކޮންޓޭނާއެއް ނުލާ މި ހުންނަ ހުރިހާ ކާގޯއެއް. ހުންނާނެ ލޯންޗު އެއްޗެހި ވެސް. ދެން ހުންނާނެ މިސާލަކަށް ފިޔާ ކަހަލަ، ބިސް ކަހަލަ އެއްޗެހި ދޯނި ކަހަލަ، ދޯނި ވަތަށް އަޅައިގެން މި ގެންނަ މުދާ ހުރޭނު ކޮންޓޭނާ ނުލާ. އެކަހަލަ މުދާ ނޫނީ މަތީ ބާންދައިގެން އަންނަ ކާރެއް، އެކަހަލަ އެއްޗިއްސަށް 3 ދުވަސް އިންނާނެ. އޭގެ މާނަޔަކީ އެމްޕީއެލްގެ ގުދަނަކަށޭ މީތި ބާލާނީ. އެ ހިސާބުން ފެށިގެން 3 ދުވަހޭ ގުނާނީ. އެމްޕީއެލް ޕޯޓަށް ބާލާ ދުވަހުން ފެށިގެން ގުނާނީ، ރާއްޖެ އަންނަ ދުވަހަކުން ނޫން ގުނަން ފަށާނީ. ދެން މި އިންނަނީ އޯޕެން ޓޮޕް ކޮންޓޭނާ. އޯޕެން ޓޮޕް ކޮންޓޭނާއަކީ އާދައިގެ ކޮންޓޭނާއަށްވުރެ ބޮޑަށް، އާދައިގެ ކޮންޓޭނާ ނުލެވޭ، އެކަމް ކޮންޓޭނާއަށްވުރެ އުސްވާތީވެ އޯޕެން ޓޮޕް ކޮންޓޭނާ މި ކިޔަނީ. އޭގެ ކޮންޓޭނާއަށް ވެސް 3 ދުވަސް. ދެން އެމްޕީއެލްގަ އިންނަ އަދި އެހެން ތަންކޮޅެއް އިންނާނެ. އެ ދައްކާލަދޭނަން އިނގޭ. އެމްޕީއެލްގަ އިންނަ ވަރަށް ޑޭންޖަރ ތަންކޮޅެއް އެ އަހަރުމެން ކްލިއަރ ކުރަން ޖެހޭނެ ސީދާ 10 ދުވަސް ތެރޭގަ. މި އެމްޕީއެލްގެ ޓެރިފްގެ 34 ވަނަ ޕޭޖުގަ އިންނާނެ މި ޑެމަރޭޖާ ބެހޭ ޓެރިފް. ހަމަ ވެބްސައިޓުން ބަލާލެވޭނެ އަގުތައް އެމީހުންގެ. މި ޑެމަރޭޖް އިނގޭ ސްޓޯރޭޖް ޗާޖަސް ކިޔާނެ އަނެއްހެން. މިތަންކޮޅު ކިޔާލީމަ އެނގޭނެ ފުރަތަމަ 10 ދުވަސް ނޯ ޗާޖަސް އޭރަން ފްރީއެއް. އެކަމަ 11 ވަނަ ދުވަހުން ޑެމަރޭޖު ނަގާ އިރު ނަގާނީ އެއްކަލަ 10 ދުވަސް، ފްރީ 10 ދުވަސް އެއްކޮށްލާފަ. އޭގެ މާނައަކީ 11 ދުވަސް ޕޭކޮށްފަ ދެން އަނެއް ދުވަހަށް އިތުރުވަމުން އިތުރުވަމުން ދާނެ. އެ ހަނދާން ކޮށްލަން ޖެހޭނެ އެއްޗެއް. 10 ދުވަސް ތެރޭގަ ކްލިއަރކޮށް މުދާކޮޅު ނެރެވޭތޯ ބަލަން ޖެހޭނެ ޕޯޓް ތެރެ. ދެން ބޭނުންވާ ޑޮކިއުމަންޓްތައް. ސުވާލެއް އުޅޭތަ؟ މިހާރު 10 ދުވަސް ގުނަން ފަށާނީ ކޮންޓޭނަ ޕޯޓާ ހަމަ ފައިބާ ފަހުން ދޯ؟ ޕޯޓުގަ ކޮންޓޭނަ ބޭލީމަ ހިސާބުން ފެށިގެން ގުނަން ފަށާނީ. އަދި ދައްކާލަދީފާނަން އަދި އެހެން އެއްޗެއް އޭތި ނުދައްކުނީމަ. އެމްޕީއެލްގަ ރަޖިސްޓްރީ ވީމަ މައިބަނދަރު ކިޔާ އެއްޗަކަށް ވަދެވޭނެ. މީ މިސާލަކަށް މައިބަނދަރުގެ ޕޯޓަލްއަށް ރަޖިސްޓްރީ ކުރަން ޖެހޭނެ ވާހަކަ އަހަރުން ނުބުނެވޭ ދޯ އަދި. މީނދ އެމްޕީއެލްގަ މައިބަނދަރުގަ ރަޖިސްޓްރީ ވެލަން ޖެހޭނެ. ކޮންމެ ޝިޕްމަންޓެއް އަމިއްލަ ނަމުގަ ގެނެސް، ކުންފުންޏެއްގެ ނަމުގަ ގެނެސް، ސޯލް ޓްރޭޑާއެއް ގޮތުގަ ގެނެސް، ރަޖިސްޓްރީ ވާން ހަމަ މީނދި ފެންނަނީ. ވަރަށް ފަސޭހަ މައުލޫމާތުކޮޅެއް އޮންލައިންކޮށް ގޭގަ ހުރެގެން ރަޖިސްޓްރީ ވެވޭނެ. ހުރިހާ ޕޭމަންޓެއް ހަދާނެ މީ ތުރޫކޮށް ރަޖިސްޓްރީ. މީނދި ރަޖިސްޓްރީ ވާން މާގިނަ މައުލޫމާތެއް ނެތް. މީނދި ފެންނަނީ އަމިއްލަ މީހަކު ވެއްޖެ ރަޖިސްޓްރީ ވާނެ ގޮތް، ކޮމްޕެނީއެއް ވެއްޖެ ރަޖިސްޓްރީ ވާނެ ގޮތް. ރަޖިސްޓްރޭޝަން ނަމްބަރު، ކޮމްޕެނީ ނޭމް، ފޯން ނަމްބަރު، އީމެއިލް އެޑްރެސް އެ ނިމުނީ. އަމިއްލަ ދެން ރަޖިސްޓްރޭޝަން ކޮޕީ އަޕްލޯޑް ކޮށްލީމަ ނިމުނީ. އަމިއްލަ މީހަކު ވެއްޖެޔާ އައިޑީ ކާޑް ކޮޕީ އަޕްކޮށްލާފަ މަތި ފިލް ކޮށްލީމަ ނިމުނީ. އެކޮޅުން ރަޖިސްޓްރީ ކޮށްލާފަ އަންގާލަދޭނެ މީހަކަށް. ދެން މިއަށް ލޮގިން ވެދާނަން އިނގޭ ދައްކާލަދޭން. މީރި މިސާލަކަށް މިހާރު މި ދިރާގުގެ ޕޯޓަލްއަށް މިހާރު މީނދ ރަޖިސްޓްރީ ވެފަ. ދިރާގުގެ ޝިޕްމަންޓުތައް މިހާރު ކްލިއަރ ނުކޮށް ހުރި ޝިޕްމަންޓުތައް މިހިރިއްޔޭ. މީނދި ފެންނަނީ ޕޯޓަށް ބޭލި ދުވަސް ސެޕްޓެމްބަރ 3. މީނދި ފެންނަނީ ބޯޓު އައި ދުވަސް. އެކަމް ޕޯޓަށް ބޭލީ ސެޕްޓެމްބަރ 4ގަ. މީނދި ސެޕްޓެމްބަރ 10ގަ މިއަދު އައިސް އިން ޝިޕްމަންޓެއް. އެކަމް އަދި ނޮޓް ޓެލީޑް. އޭގެ މާނައަކީ ބޯޓު ނުބާލޭ އެ ޕޯޓަކަށް. އެގޮތަށް މި ހުރިހާ ޑީޓެއިލްސް، ޝިޕްމަންޓުގެ ޑީޓެއިލްސްތައް މިތަނުން ފެންނާނެ. މީތިން ޕޭ ކުރެވޭނެ، ރިސިޓް ނެގޭނެ، ހުރިހާ ކަމެއް ކުރެވޭނެ. މީތިން އެސެޓް އަދި ޝިޕިން ރިކުއެސްޓް ވެސް ދައްކާލަން ވީނު. އާ، ރަނގަޅު މި ދައްކާލަދެން. މި ވަގުތު ވަރަށް ބޮޑަށް ދަންމާލައިގެން ގޮއްސި އެހެންވީމަ ދޯ އަވަސްކޮށްލެވޭތޯ. މިހިރި މިސާލަކަށް މިއަދު އައި ޝިޕްމަންޓެކޭ ސެޕްޓެމްބަރ 10ގަ. މީނދި ބޯޓު ނަން، މީނދި ބީއެލް ނަމްބަރު، ކޮންޓޭނަ ނަމްބަރު މީނދި އެންމެ މަތީގަ. ކޮންކަހަލަ ކޮންޓޭނާއެއްކަން، ކޮންކަހަލަ ޝިޕްމަންޓެއްކަން. އެފްސީއެލް ކޮން އައިސް އިން ޝިޕްމަންޓެއް، ހައި ކިއުބް ކޮންޓޭނާއެއް 40 ފޫޓުގެ. ކޮންޓޭނަ ނަމްބަރު، މީނދި ބީއެލް ނަމްބަރު، ބޯޓުގެ ނަން. އެގޮތަށް ދެން މިސާލަކަށް އަހަރުން ކުލިއަރ ކުރަން ބޭނުން ވަންޏާ، މި ކުލި ޕޭ ކޮށްފަ ހުންނަ އެއްޗެހި ކުލިއަރ ކުރެވޭނެ. މިތާ މީދި ހައި ޕޭ ނުކޮށް އިނީމަ މީދި ފެންނަނީ މިތާގަ މާކެއް.